އަޅުގަނޑުމެންގެ ވަށައިގެން މިވާ ދުނިޔޭގަ، މި ވަގުތީ ފާލަމުގަ، މި ވަގުތީ މަންޒިލްގަ އަޅުގަނޑުމެން މި ކުރަނީ ދަތުރެއް. މި ދަތުރު އަޅުގަނޑުމެން ކުރަނީ ﷲ ގެ ޙަޟުރަތަށް ރުޖޫޢަވުމަށް. އަޅުގަނޑުމެން ﷲ ގެ ޙަޟުރަތަށް ރުޖޫޢަވާން ޖެހެނީ ކޮން ގޮތަކަށްތޯ؟ މަޑުމަޑުންތޯ؟ ބާރަށްތޯ؟ އާދައިގެ ގޮތަކަށްތޯ؟ މެދުމިނުގަތޯ؟ ލޮބުވެތި އަޚުން، އަޅުގަނޑުމެން ﷲ ގެ ޙަޟުރަތަށް ރުޖޫޢަވާން ޖެހެނީ ބާރުމިނުގަ. ކީރިތި ޤުރުއާނުގެ އާޔަތްތަކަށް އަޅުގަނޑުމެން ވިސްނާލާއިރު، ހުރިހާ އާޔަތެއްގަވެސް މިވަނީ ﷲ ގެ ޙަޟުރަތަށް ވީހާވެސް ބާރުމިނުގަ، ހަލުވިމިނުގަ އަންނަން. މާތް ﷲ ވަޙީ ކުރައްވަނީ، "فَفِرُّوا إِلَى اللَّهِ"، ﷲ ގެ ޙަޟުރަތަށް އަވަހަށް އަންނާށޭ، ބާރަށް އަންނާށޭ. އަދިވެސް ވަޙީ ކުރައްވަނީ، "وَسَارِعُوا إِلَى مَغْفِرَةٍ مِّن رَّبِّكُمْ"، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ފުއްސެވުމަށް އަވަސްވެގަތުމަށް، އަވަހަށް އައުމަށް. އަދިވެސް ވަޙީ ކުރައްވަނީ، "وَالسَّابِقُونَ السَّابِقُونَ"، އެކަކަށްވުރެ އަނެކަކު ކުރިއަރައިގެން ދިޔުމަށް. އެހެންކަމުން ލޮބުވެތި އަޚުން، މި ވަގުތީ މަންޒިލްގަ، މި ދުނިޔޭގަ އަޅުގަނޑުމެން ﷲ ގެ އަމުރުފުޅުތަކަށް ފަސްޖެހޭ ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެން ލަސްކުރާ ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެން ވާޖިބްތަކާ، ފަރުޟުތަކާ، ނަމާދުތަކަށް ލަސްކުރާ ކަމުގަ ވާނަމަ، ﷲ ގެ ޙަޟުރަތަށް ރުޖޫޢަވުމަށް މަޑުޖެހޭ ވަގުތުކޮޅުތަކެއް އެއީ. އެ މަޑުޖެހޭ ކޮންމެ ވަގުތުކޮޅަކީ ޝައިޠާނާ އަޅުގަނޑުމެން ވަށާލާ، އަޅުގަނޑުމެންގެ ސީދާ މަގު ނުސީދާ ކޮށްލަން އެ ޝައިޠާނާޔަށް ދެވޭ ފުރުޞަތުތަކެއް. އެހެންވީމަ ލޮބުވެތި އަޚުން، ﷲ ގެ ޙަޟުރަތަށް ވީހާވެސް އަވަހަށް ބާރުމިނުގަ ރުޖޫޢަވޭތޯ މަސައްކަތް ކުރައްވާ.